พ่อแม่พี่น้อง พี้ เห็นบ่พี้น่ะ เห็นบ่นี่ เห็นบ่นี่ สองขานางน้อย เห็นบ่นี่ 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 เห็นบ่นี่จ้า อันนี้ก็เจ้าป่าแซะเซาะแซมแงะแงะไปกินแหน่จังหน่อยแล้ว พี้ เบิ่งดอกพี้บัดทีนี้ โอ้โห โอ้ย ปิดไว้ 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 เห็นเห็ดแล้วเอิ้นจอยเด้อจ้าเด้อ พี้น่ะดอกน้อยเพิ่นน่ะ นั่นดอกน้อยเพิ่นกำลังเกิดพุ้น เห็ดเผิ้งหวาน โผล่ขึ้นมาเห็นอยู่ แม่นบ่นี่ อ๋อ เห็ดไข่แม่มด เห็ดไข่พ่อมด อุ้ย นี่เด้ ดอกหนึ่ง ย้อนขึ้นไป งัดแงะไป พุ้นน่ะ ไปจ้ะ แค่นี้ก็เลิศแล้ว ฟินสุดๆ แล้วจอยมื้อนี้ ขอบคุณจ้า ขอบคุณหลายๆ เห็นบ่จ้า เห็นบ่ พุ้น ย่างไปกะโซ่แต่เห็ดในกะต่าเด้อนี่ ฟินคักหลายพ่อแม่พี่น้อง อดเอาเด้อจ้าเด้อ อู้ พี้ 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 เห็นแล้ว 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 พวกเจ้าเลยสิตาลายนำจอย พี้อะ เห็นบ่พี้น่ะ เห็นบ่เนี่ย เห็นบ่ เห็นบ่ เห็นบ่จ้า เห็นบ่ เห็นบ่นี่ เลิศบ่คะ ทางใดมีอีกคะ ดอกน้อยเพิ่นก็บ่น้อยละ ใส่ต้มยำแซ่บละรุ่นนี่ พุ้น มีอีกบ่คะ โอ้ย เป็นปื้ม มื้อนี้เป็นปื้ม สมกับรอคอยอยู่จ้ะพ่อแม่พี่น้องเอ้ย สมกับรอคอยเห็ดเผิ้งหวานใจจดใจจ่อ รอคอยโดยทรมานทรกรรม เห็นเขาเจ้าเก็บแตกสวดๆ สวดๆ อยู่ก็จะเก็บนำเขาเจ้า นอนก็สิบ่หลับคิดนำเห็ด จะเก็บเห็ดงามนำเพิ่นแหม ก็สิว่าแนวนั้นจ้ะ เห็นบ่จ้า เห็นบ่ มีอีกบ่ทางนั้นน่ะ แม่นหยังนั่น แม่นบ่นั่น นี่เห็ดหยังคะ อ๋อ แม่นจ้ะ แม่น เฮ้ย เห็ดเผิ้งไข่แม่มดบ่เอา พูดแล้วสวยเพิ่นบ่เอาเด้ มื้อนี้สวยเพิ่นเลือกได้ เห็ดเผิ้ง เห็ดไข่แม่มดบ่แม่นเห็ดเผิ้ง โอ้ จักไผสิแย่งเว้ามาอยู่ผู้เดียว มาผู้เดียวก็ฟินอยู่ผู้เดียว แม่นหยังคะทางพุ้น เหลี่ยมม่องๆ ใช่เห็ดหรือเปล่าคะ แม่นจ้ะพ่อแม่พี่น้องเอ้ย แม่น แม่นจ้ะ แม่น แม่นแล้วจ้า แม่นแล้ว พุ้นน่ะ มันเสียงอยู่ในหญ้าพุ้นน่ะ เบิ่งงัดออกมาพุ้น พุ้นน่ะ พุ้นน่ะ เป็นหลีอยู่ในหญ้าซั่นแล้ว ไปจ้ะ ไปหาต่อ พ้ออีกบ่คะ นอนหลับแล้ว มื้อแลงนี่จอย นอนหลับแล้ว นอนหลับแล้ว ขนาดเว้าผู้เดียวก็เว้าดูอยู่ในป่าก็เด้ สร้างจอยเถอะนะจ๊ะเนาะ อดเอาเด้อ พ่อแม่พี่น้องจ้า เห็นเห็ดละเอิ้นจอยโลด แม่นบ่น่ะ บ่แม่นค่ะ หญ้า มา ขึ้นมาพี้ ออกมาพี้ ออกมาหาลม ออกมาหาไอ้แสงสว่าง ออกมาหาลมเพิ่นว่า ออกมาหาแสงสว่าง คลิปนี้สิ ให้เบิ่งยาวๆ ให้เบิ่งให้จุใจเลยพ่อแม่พี่น้องเอ้ย จะให้ดูให้สะใจไปเลย โอ้ย เจ้าป่ากำลังอัน กัดแกะแทะ เห็ดเผิ้งเลือดน่ะ ปล่อยให้มันไปดอกบักใหญ่นี่ มันกินหมวกหมดไปแล้ว เหลือแต่ต้นขา พี้ เบิ่ง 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 พี้น่ะ พี้น่ะ แตกพี้น่ะดอกหนึ่งจ้ะ สุดยอด เลิศ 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 มีอีกบ่คะ โอ้ย พ่อแม่พี่น้อง เบิ่ง เบิ่ง มาเบิ่งแจ้งๆ สะใจไปนำกันเลยจ้ะ สุดยอดอีหลี ว่าสิไปหาเข้าห้องน้ำ ว่าซั่น พ่อแม่พี่น้องเอ้ย เบิ่งเนี่ย แม่มันพุ้นน่ะ โอ้โห พวกเจ้าเห็นบ่นี่ เกิดเป็นจุ่มเป็นกอเป็นพี่เป็นแฟมิลี่เลย พ่อแม่พี่น้องเอ้ย แม่มันนี่ หนึ่ง สอง สาม สี่ ห้าดอก เป็นจั่งใดพวกเจ้าว่า ฟีน ฟีนบ่ พุ้นน่ะ ฟีนบ่ สุดยอดบ่มื้อนี้ ดอกนี่เน่าแล้ว เอ้า อู้ นั่นก็เน่า อู้ อันนี้ก็ถืกแซะไปครึ่งหนึ่งแล้ว โอ้ กุจีกิน มีดเอี่ยอยู่ไสน้อน้องเอ้ย ดอกมันยังงามอยู่ ใส่แล้วมีดนะ พี้น่ะ อยู่แต่ใต้พี้น่ะ สิตัดเอาดอกนี่ โอ้ย อย่าแตกเด้อ อย่าหักแฮะ พุ้นน่ะ โอ้ย ตัดออกหลายโพด พุ้น มา แบ่งกันกินกับเพิ่น ไป ไป จ้ะ ปิดไว้คือเก่า มา มา มาพี้ มาพี้ พี้ อีกดอกหนึ่งน่ะ เพีย อีพ่ออีแม่ข่อย จะแม่นเลิศซะแม่นแตนคักหลาย มื้อนี้เก็บเห็ด นี่ได้ดอกหนึ่ง พุ้นน่ะ โอ้โห อุ้ย แม่นหยังนี่ แม่นหยังคะนี่ อุ้ย พี้น่ะ พ่อแม่พี่น้องเอ้ย พี้น่ะ พุ้นน่ะ พี้ อันดอกหนึ่ง มันเลิศซะแม่นแตนแท้ โอ้โห อู้ย นี่ได้ดอกหนึ่ง พุ้นน่ะ เตะตุ่มเปะหมดเลยนิ้วมือจ้อย ไม่ห่วงสวยค่ะ ใส่ละ เห็นอยู่แวบๆ เห็นอยู่แวบๆ พี้ แม่นบ่นี่ บ่แม่นจ้ะ จักว่าเห็ดอีหยังดอก โอ้ย พี้ พ่อแม่พี่น้องเอ้ย พี้น่ะ อยู่ใต้หญ้าพี้น่ะ โอ้ย หัก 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 พุ้นน่ะ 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 เธอเอ้ย แพทเอ้ย แพท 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 พุ้นน่ะ แม่นหยังนั่น แม่นเห็ดบ่นั่น ดอกนี่ก็เก็บบ่นี่แล้ว ตาล สอดส่องไปแม่นหยังอุยุขึ้นมาอยู่นี่ นาน พุ้นน่ะ เห็ด โอ้โห นายกล่องหญ้าก็ดิ บังฟีนเห็ดฉันหมดเลย พุ้นน่ะ โอ้โห เลิศซะแม่นแตน สุดยอดอีหลี เลิศขนาดนี้ เลิศ เลิศ เพอร์เฟกต์ ปิดไว้ มางัดต่อ ต้องเบิ่งดีๆ จ้ะ มันสิบ่เห็น โอ้ย เสียดายน้องบ่ได้มานำ บ่น่าแยกกันไปหากัน ไผป่าไผป่ามันเลย น้องส่งอีหยังมาหา เดี๋ยวเบิ่งก่อนค่ะ เกือบเหยียบ เกือบเหยียบหัวเพิ่น พ่อแม่พี่น้องเอ้ย พุ้นน่ะ บ่เห็นนะ ตั้งตูดโปดอยู่ เกือบแม่นเตะสวนเธอ ขาวจนเรืองแสงเธอ สุดยอดอีหลี ไปจ้ะ มีอีกบ่ แนมใส่จอยเด้อ จอยแฮงตาฟางอยู่มื้อนี้ เบิ่งยาวๆ เบิ่งม่วนๆ เบิ่งเพลินๆ ไปนำกัน พ่อแม่พี่น้องจ้ะ เบิ่งป่าไปนำ เบิ่งเห็ดไปนำ ฟังจอยเว้าไปนำเนาะจ้ะเนาะ รำคาญก็อดเอา บอกไปแล้ว บอกไปว่าก็คอแหบ เว้าดุ เว้าดุ มีบ่คะ ป่านี่คันมันออกนี่ตรงนี้ ตรงย่อมนี่คันมันออกนี่โอ้ย เก็บบ่หวาดบ่ไหวจ้ะพ่อแม่พี่น้อง มันถึงยามมันออกอยู่มึง ส่วนมากมันสิเกิดนำหญ้าก่อน ตรงนี้ เป็นมโนภาพไปเอง สุมก็ย่างขึ้นเขามาเมื่อยอยู่จ้ะพ่อแม่พี่น้องเอ้ย พุ้นน่ะ เห็ดจอยนี่เต็มกระต่ายอยู่พุ้นน่ะ พวกเจ้าน่ะเบิ่งเพลินๆ ไปเลยมื้อนี้ มีบ่จ้า ทั้งนั้นบ่ได้ย่างขึ้นไป เดี๋ยวย่างนำหญ้านี่ก่อน เพราะว่านำหญ้าจังสิเพิ่นมักเกิดเนาะ เพิ่นชุ่มเพิ่นชื้นนั่นแม่แม่จ้ะ แนมใส่จอยนี่เด้อ ซะละ ข้าแต่เบิ่งเห็ดบ่เบิ่งทางย่าง โอ้ย เปลี่ยนมือถือกล้องก่อน พี่ พ่อแม่พี่น้องเอ้ย ย่างไปย่างมาก็มาพ้อเพิ่นอีกอยู่ เห็นบ่ เห็นบ่นี่ เห็ดป่านี่ดอกงามอยู่เด้อจ้ะ เพิ่นบ่มีหนอน เล็บมือจอยสีซะมาแลปีๆ ว้าย นึกว่ามันอีหยังตุปุติปิขึ้นมานำเนี่ย นำดิน แม่นบ่นี่ นี่บ่แม่น แม่นบ่คะอันนี้ โอ้ย ดอกน้อยเพิ่น เอา ได้งัดถืกไปแล้ว ไปไป เอาซั่น กำลังสิเกิดหลายอยู่นี่ อันนี้แม่นหยัง อู้ อันนี้ก็แม่น เกือบเป็นเหยียบหัวเจ้าแตกน้องเอ้ย พุ้นน่ะ ดอกแข็งดอก อันนี้ดีขนาดเด้นี่ ดอกหวานจ้ะ ปิดไว้ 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 ไปไป ก็เป็นเกิดเป็นแฟมิลี่โลด เกิดเป็นกลุ่มเลย หาเพชรเซ่ปะ วนแล้ว เว้าเองหัวเราะเอง คือแต่ได้จอย หิวเห็ดเซ่อยู่ในป่าผู้เดียว ฟีนคักมื้อนี้ ย่างลงมาเบิ่งทางพี้จ้ะ เมื่อกี้นี่บ่ได้ย่างมาทางนี้ สิย่างนำหญ้านี่ขึ้นไป แถวมันมีอีกนะจ๊ะเนาะ เบิ่งซอยกันเด้อจ้ะเด้อ เทื่อนโพโลเพเลอยู่อีก ป่าเห็ด ตรงนี้จอยได้ดอกใหญ่ๆ นั่นละ จะนั่งย่างขึ้นมาอีก เดี๋ยวจอยเบิ่งบ่หมด บ่แม่นหยังดอก โอ้ย เสียดายน้องแพทฉันบ่ได้มานำ บ่น่าแยกย้ายกันเลย จมแล้วจมอีก เฮาบ่น่าแยกย้ายกันเลยมื้อนี้ เพราะว่าจอยเลิกงานช้า พ่อแม่พี่น้องจ้า ก็สิว่าแนวนั้น อันจอยก็เลิกงานกัน กว่าจะออกจากงานก็บ่าย 3 โมง บ่าย 3 โมงก็กว่าสิเข้าไปอาบน้ำอาบท่าจ้ะ พ่อแม่พี่น้องจ้ะ น้องก็คือสิถ่าที่เขาเลิกงานบ่าย 2 เห็นอีหยังบ่นี่ พี่ มันดอกหนึ่งสองดอก สองดอกจ้า สองดอก พุ้นน่ะ พุ้นน่ะ สองดอก พะนางนั่ง พะนางหน่อย ลอยลาดพุ้น จึกจึกจักจัก พวกเจ้าก็เลยสิตาลายนำ พะนางหน่อยลอยลาดนี่ พุ้น บ่ เอ้า โอ้ย ไปงัดถืกหมวกเพิ่นเลยสิขาดสิหลุด ไปจ้า ไป อุ้ย นี่นี่นี่ เกือบแม่น บ่แม่นเหยียบเธอละติเมื่อกี้นี่ พุ้น เกือบแม่นเตะหัวเธอขาด อยู่ในหญ้าโพดมันบ่เห็นจ้ะ มันเบิ่งดีๆ มึงบ่ดีก็เตะเสยพุ้นแหล้ว มีอีกบ่ เบิ่งป่า จะมาย่างผู้เดียวมื้อนี้ อันนี้ก็ครึ้มฟ้าครึ้มฝนอยู่เด้อจ้าเด้อ ฝนมันตก มันย้ายไปหม่องตกหม่องอื่นแล้ว แต่ว่ามันก็ยังลิ่นใส่หัวจอยอยู่ โอ้ย สุดยอดอีหลีมื้อนี้ อลังการงานสร้าง นึกไม่ฝันว่าจะได้เก็บเห็ดวันนี้ เห็นแต่เขาเจ้าเก็บเหลือใจ นอนบ่หลับเห็นเห็ดเขาเจ้าล่ะ อยากเก็บนำเพิ่นจ้ะ บ่แม่นหยังดอก นี่บ่นำหญ้านี่ จากความตื่นเต้นว่าสิไปหาเข้าห้องน้ำ เซาแล้ว เซาแล้ว เก็บต่อไปบ้าน น้ำหญ้าน้ำยูนี่ โอ้ พวกเจ้าได้เบิ่ง อิ่มเบิ่งสะใจแน่จ้ะมื้อนี้ คลิปเก็บเห็ดเผิ้งหวานจอยน่ะ เห็ดเผิ้งหวานกับเห็ดเผิ้งเลือดเนาะจ้ะเนาะ เดี๋ยวเห็นเห็ด โอ้ย เปลี่ยนมือถือกล้องอีกก่อนจ้ะ เอ้า เมื่อกี้นี่ว่าอัน โอ้ย เบิ่งแน่นี่ สองขะนางหน่อย เบิ่งแน่นี่ พุ้นน่ะ อันนั้นแม่นหยัง อันนั้นแม่นเห็ดบ่น่ะ คือสวดจูกูอยู่พุ้นจ้ะ พุ้น เป็นโพน เป็นโพน เดี๋ยวพาไปเบิ่ง สองขะนางหน่อย ปิดไว้ ปิดไว้ พุ้นน่ะ ปิดไว้ ปิดไว้ แม่นหยังคะ ใช่เห็ดบ่น้อ อะไรเอ่ย ว่าอีแม่ข่อย เห็ด เอ้า แม่นหยังนี่ อู้ย อันนี้ก็เห็ด พ่อแม่พี่น้องเอ้ย พุ้นน่ะ เอ้า แม่มันนี่ พี่อะ พี่น่ะ พี่น่ะ โอ้โห ปาด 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 พ่อแม่พี่น้องเอ้ย พุ้น เห็นบ่พุ้น สุดยอดบ่พวกเจ้าว่าพุ้นน่ะ โอ้โห สวยสดเลิศงาม อลังการงานสร้าง มันงัดขึ้นมาก่อน ฟังเสียง พุ้นน่ะ โอ้โห จะแม่นเธอสวยเธอเลิศขนาดนี้พุ้นน่ะ เลิศ ฟินขนาด พ่อแม่พี่น้อง พวกเจ้าคิดว่าจังใดนี่ คิดว่าจังใดคะ พุ้น ว้าย เลิศอลังการงานสร้าง เลิศสะแมนแตน เลิศบ่มีที่ติเลย พุ้นน่ะ ใกล้สิล้นกะตาจอยแล้ว ล้นกะบุงจอยแล้ว แม่นหยังคะนี่ แม่นบ่ อ๋อ บ่แม่น โพนดิน ตื่นเต้นหมด นึกว่าคือสามดอกนั่น ไปจ้า ไปหาต่อ พ่อแม่พี่น้องเอ้ย พุ้นเบิ่งในป่าพุ้น มืดอึมครึมในป่า มันสามารถสิเห็นดอกเห็ดจ้ะ เดี๋ยวหาหม่องสว่างๆ ไปก่อนเนาะ พุ้น แม่นหยังคะนี่ โอ้ย มันละบ่คือดอกเห็ดเอาละหาย พ่อแม่พี่น้องเอ้ย เบิ่งอันนี้เด้ โอ้ อันนี้ดิน อันนี้ดิน เอา ต่ำ แม่นอันเดียวนี่ละจ้ะ พุ้น พวกเจ้าเอ้ย สุดยอดอีหลี ปิดไว้ ไปหาต่อ แม่นหยังคะนี่ อุ้ย อันนี้ก็แม่นพ่อแม่พี่น้องเอ้ย เบิ่งแน่นี่ พูนแล้ว พู้นอะ พู้นนะ พู้นนะ เฮ้ย เล็บมือจ่อย นี่บ่ได้กินข้าวนำมันเนาะ สมา สมาดำ ให้มาดำงามแท้เนาะ อุ้ย อุ้ย แม่นหยังนี่ โอ้ ล้ม ล้ม แม่นหยังคะนี่ โอ้ย พี้นะดอกหนึ่ง พี้ พี้ พู้น สุดยอดบ่ ถุงมือมันขาดก็เลยบ่ได้ใส่ พ่อแม่พี่น้อง ใส่ก็ส่ำบ่ใส่นั่น โอ้ย มันนี่ อุ้ย พี้ ใส่ก็ส่ำบ่ใส่ พี้ เห็นบ่พี้ พู้นอะ ใส่ดูดอกนี่ อู้ ดอกนั้นนะเจ้า ปลาเพิ่นกินไปซะ กำลังกัดงอมๆๆๆอยู่ โอ้โห โอ้ย พวกเจ้าเอ้ย พู้น สุดยอดบ่ ต่อจ้า มีอีกบ่จ้า มีอีกบ่ โอ้ย พี้ล่ะ ไม่ มานี่ พวกเจ้าเห็นบ่นี่ นี่ดอกหนึ่ง นี่ก็ดอกหนึ่ง นี่ก็ดอกหนึ่ง พี้อีกดอกหนึ่ง พี้ล่ะ โอ้ย พู้นน่ะ ยึกยึกยักยัก นี่ อ้าวละ เกิดเป็นกลุ่มเป็นกออีหลีตัวเจ้าแม่ ขอบคุณจ้ะ ขอบคุณ พู้นน่ะ พี้ จวดอีหลี พี้นะ โอ้ย เลิศ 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 เลิศสุดยอดอีหลี เกิดเป็นกลุ่มเป็นกออยู่เว้ย จากหิวข้าวหิวน้ำก็จนว่าเซาหิวเซาอยาก เห็ดมีความสามารถทำให้คนลืมทุกสิ่งทุกอย่างพุ้นนะ ว่าตามภาษาบาดจอยนะจ๊ะ นี่ว่าทาง มือก็ดำปิดปี นี่ว่าจ้าทางนี้ ย่างเข้ามาในป่านี่ก่อน มืดตื้อๆอยู่จ้ะ แนวพุ้น แม่พี่น้องพวกเจ้าเห็นบ่น่ะ แนมไปเห็นแต่ไกลๆพุ้น เห็นบ่พุ้น เพีย โอ้โห เอ้า สองดอกน้อย มีดอกนำ ดอกน้อยนี่นำ พุ้นน่ะ โอ้โห สมันเลิศสมันแตนแท้ ดอกน้อยเพิ่น พี่นางงามเพิ่น พุ้น ความรับประกันความกรอบจ้ะพ่อแม่พี่น้อง ประกอบ รับรองความประกันความกรอบ ตัดอันนี้เพิ่นออกก่อนนี่ ฝังดินเพิ่นไว้ พี่เห็นบ่พี่ประจันนี่ พุ้น เฮ้ย เนี่ยมาเฮ็ดตูดปูดอยู่ เว้าดูหลายลมกินพ่อแม่พี่น้อง สะอึกสะอื้นแล้ว ย่างลุกไปลุกมาจักจำสนบ่ได้ว่าเจ้าของย่างทางใดเนี่ย มีอีกบ่ในนี่ แม่นอีหยังคะเหลี่ยมๆนี่ อ๋อ ไข่ปลาหมึกอันนี้ ยังมาพี่ โอ้ย บ่หมดกะซ่าง เดี๋ยวจะมาย่างกับน้องเพชรตัว จะแม่นม่วนฟีนคักหลายผู้เดียวมื้อนี้ เลิศเลออลังการจ้ะ โอ้โห แม่เจ้าประคุณ เบิ่งนี่จ้ะ พวกเจ้าเห็นบ่นี่ พุ้นน่ะ พุ้นน่ะ พี้ดอกหนึ่ง พุ้นน่ะ ดอกงามขนาด สุดยอดอีหลี เห็นดอกได้ก็สุดยอด เพราะว่ามีแต่ดอกงามๆ อีหลีจ้ะ พุ้นน่ะ สิหล่นกะต่าแล้ว หนักอึกตึงนักเห็ด พ่อแม่พี่น้องเอ้ย ไปหาต่อจักหน่อยจ้ะ พี้ดอกหนึ่งจ้า พี้ดอกหนึ่ง โอ้ มื้อนี้หมานคัก พ่อแม่พี่น้องเอ้ย จะแม่นจะหมานคัก เห็ดก็มีแต่ดอกงามๆ คนก็หมาน พุ้นน่ะ หล่นแล้ว สิหล่นแล้ว ไปหาต่อจ้า อุ้ย เห็นบ่นี่ อันนี้ดอกหนึ่ง อู้ย สองดอก พุ้นน่ะ นี่ดอกหนึ่ง นี่ดอกหนึ่ง พุ้นน่ะ ดอกนั่นก็สวย ดอกนี้ก็สวย เพิ่นว่าเนาะจ้ะเนาะ พุ้นน่ะ สุดยอด สุดยอด มีอีกบ่คะ โอ้ย คิดฮอดแพทแท้เนาะ ว่าซั่นยังสิกรี๊ด กรี๊ดคักกว่านี้อีกในป่าเห็ดน่ะ กรี๊ดแฮงบ่ได้มื้อนี้ บ่ค่อยเห็นนั่น เห็นอันสองสามคนหนึ่งเขามาย่างมาแล่นออกกำลังกายจ้ะ บ่เห็นคนปั่นจักรยาน ก็เลยบ่กล้ากรี๊ดเสียงดังมื้อนี้ มีอีกบ่จ๊ะ เอ้า พุ้นเด้ เขาเจ้าปั่นจักรยานอยู่พุ้นน่ะ พวกมันน่ะขาดคำ ไปหาต่อจ้ะ พี้ดอกน้อยๆ นี่ ดอกเล็กๆ ฉันก็เห็นเธอจ้า อุ้ย นี่พุ้น อุ้ย สองดอก สามดอก บ่แม่นดอกเดียวตัวนี้ โอ้ย แล้วสิล้ม นั่น เห็นบ่นี่ เห็นบ่นี่ เห็นบ่นี่จ้า พุ้นน่ะ อู้ สี่ดอก พ่อแม่พี่น้องเอ้ย เบิ่งเด้อ พี้ พี้อีกดอกหนึ่ง นี่ก็อีกหนึ่งดอก โอ้ย พุ้นน่ะ ดอกน้อยเพิ่น บ่เอา อู้ พี้น่ะ โอ้ เกิดเป็นกลุ่มเป็นกอเลยตัวนี้ เป็นแฟมิลี่อีหลีตัวนี้ น่ะ ไป ไปจ้ะ ดอกน้อยเราไม่เอา ปล่อยมันไว้ นำกอหญ้าจั่งซี้มันเกิดดีแล้ว มันชุ่มมันชื้นจ้ะ ต้องเบิ่งดีๆ เบิ่งบ่ดี ได้เหยียบคอเพิ่นหักหมดแหละ เห็นบ่ โอ้ย หวังว่าพ่อแม่พี่น้องสิม่วน สิฟีนนำจอยเด้อจ้ามื้อนี้ จะแม่นจอยฟีนสุดๆ หลาย จะแม่นเลิศๆ อีหลี จักมันเฮ็ดอีหยังดอกนี่ โชคดีอีหลีมื้อนี้ ได้เก็บเห็ดเผิ้งหวาน เห็ดเผิ้งเลือด อุ้ย เบิ่งซอยจอยเด้อ อุ้ย จอยเปลี่ยนมือถือกล้องอีกก่อน พุ้นน่ะ เห็ดจอย ป๊าด มาเบิ่งเห็ดดอกนี้ พวกเจ้าว่าจั่งใดนี่ เบิ่ง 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 เบิ่งจ้า มาเบิ่ง มาสะออนซ้อนซาด แนมซ้อมกัน แนมกันกับจอย เบิ่งดอกเห็ดดอกนี้ สมาคักมาแน่แท้ เลิศเลออลังการอีกแล้ว เห็ดเผิ้งเลือดดอกใหญ่ๆ จ้า พ่อแม่พี่น้องเอ้ย หมานๆ เฮงๆ พุ้นน่ะ โอ้โห โอ้ย ดอกงามขนาด อุ้ย โอ้ย ดอกน้อยเพิ่นกำลังเกิดอยู่พุ้น เอา ปล่อยเพิ่นไป เบิ่งแน่จ้าพุ้นน่ะ เฮ้ย เลิศเลอเพอร์เฟกต์ ให้เป็นนางราชินีดอกเห็ดในป่าเลยบัดนี้ พุ้นน่ะ งามคักหลายเนาะจ้ะเนาะ โอ้ย เห็ดผึ้งหวาน เห็ดผึ้งหวานจ้า เห็ดผึ้งหวานได้เก็บแล้ว โอ้ย พ่อแม่พี่น้อง พ่อแม่พี่น้องจ้า มาดูจ้า มาดู มาดู มาดูเห็ดผึ้งหวาน โอ้โห สุดยอดอีหลี เห็ดผึ้งหวานจ้ะพ่อแม่พี่น้อง ได้เก็บแล้ว ได้เก็บแล้ว ดอกได้เก็บแล้ว ดอกสวยๆ เนี่ย พุ้น ฮอยเจ้าป่าพุ้นน่ะ โอ้ เอา เล็บมือ ไปเปิดเลย อุ้ย แม่เจ้าพระคุณลุนช่องเจ้าของป่าเต็มเลย สุดยอดอีหลีพุ้นน่ะ เอ้ย เลิศบ่จ้า เลิศบ่ สวยงามเลิศเลออลังการ งานสร้างอีกแล้ว เห็ดผึ้งหวาน งามขนาดจ้ะ สวยเลิศปัตตภีเลย สวยกว่านี้ก็บ่มีอีกแล้ว เก็บเห็ดผึ้งหวานแล้วก็มาเก็บเห็ดผึ้งเลือด ดอกนู้นก็สวย ดอกนี้ก็สวย มีแต่ดอกสวยๆ สวยๆ งามๆ เลิศขนาด สายตาเราก็ยังดีจ้ะ ดอกน้อยๆ นี่ พุ้นน่ะแนมมาเรดาร์ตาฉัน สะดุดสะดุ้ง กลางข้างดอกเห็ดจ้ะ ตรงกับดอกเห็ด สายตาสะดุดตรงที่ดอกเห็ดพุ้นแล้ว โอ้ย ฝนซะตกมุดใต้ต้นไม้ โอ้ย มันลื่น น้ำย้อยใส่หัวจนเปียกคือเก่า ขนาดว่าเตี้ยๆ นั่นก็ยังเปียกอยู่ มีอีกบ่จ๊ะ มันหยางๆ สิก็มีเด้อ ตาดีๆ เบิ่งจ้ะ แต่ว่าจะสิลง พาพ่อแม่พี่น้องลงเมือแล้ว มันเกิดอยู่นี่ละ มันสิขึ้นมานำน้องแพทอีก พาน้องแพทขึ้นมาอีก สุดยอดอีหลี โอเคจ้ะพ่อแม่พี่น้อง พุ้นน่ะ โอ้ย จะแม่นจ่อยสะออนดอกเห็ดจ่อยหลายพ่อแม่พี่น้องเอ้ย เล็บมือคนกะดำ ดอกเห็ดกะงาม สุดยอดอีหลีจ้ะพ่อแม่พี่น้องเอ้ย เบิดคำสิเว้าพุ้นน่ะ เทิงเห็ด เทิงเห็ดผึ้งหวาน เทิงเห็ดผึ้งเลือด พ่อแม่พี่น้องเอ้ย ล้นกะตา พ่อแม่พี่น้องเอ้ย จะแม่นจ่อยฟีนจ่อยม่วนคักหลาย คลิปนี้เจ้าก็สิฝากไว้ส่ำนี้เด้อจ้าเด้อพ่อแม่พี่น้องพุ้นน่ะ กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามจ้ะพ่อแม่พี่น้อง ที่กราบขอบพระคุณทุกคนเด้อจ้าเด้อที่เข้ามาเป็นกำลังใจให้ Enjoy Lifestyle in Denmark และก็มาดามเห็ดมัสลูมจ้ะพ่อแม่พี่น้อง พุ้นน่ะ โอ้ย คิดฮอดน้อง เห็ดงามๆ คิดฮอดน้อง เจ้าก็ขอให้พ่อแม่พี่น้องมีสุขภาพร่างกายที่แข็งแรง อย่าคิดหลายเด้อจ้าเด้อ สู้ๆ ไปนำกัน เดี๋ยวสิเสีย เดี๋ยวสุขภาพสิแย่เนาะจ้ะเนาะ พ่อแม่พี่น้องจ้า คิดหลายไปก็คือเก่าหั่นละ โอเคจ้ะพ่อแม่พี่น้อง ไปแล้วจ้า บ๊ายบายค่ะ สวัสดีค่ะ ลาไปด้วยเห็ดสวยๆ งามๆ พ่อแม่พี่น้องเอ้ย พุ้นน่ะ